జాగ్రత్త, మాట్లాడే మాట జాగ్రత్త, దాచుకోలేని ప్రేమ జాగ్రత్త, అనవసరమైన కోపం జాగ్రత్త, మళ్ళీ తిరిగి రాని ఈ క్షణం జాగ్రత్త. అస్తమించిన సూర్యుడు తిరిగి ఉదయించడం ఎంత సత్యమో, పోరాడి ఓడినవాడు తిరిగి గెలవడం కూడా అంతే సత్యం. నష్టపోతున్నాం అని తెలిసి కూడా కొన్ని ఇష్టపడుతున్నాం అంటే చివరికి కష్టం మాత్రమే మిగులుతుంది. ప్రకృతి పడతిని ప్రశాంతంగా ఉండనివ్వండి. ప్రకృతిని ప్రశ్నించి ప్రళయాన్ని తెచ్చుకోవడం, పడతిని హింసించి పాపాన్ని మూటగట్టుకోవడం లోకానికి అంత మంచిది కాదని తెలుసుకోండి. బాధలు మనతో చెప్పుకోలేనంత మాత్రాన మనవాళ్ళు ఆనందంగా ఉన్నట్లు కాదు. చెప్పుకోలేని బాధలు భరిస్తూ, చెప్పుకున్నా తీరని భయాలతో నలిగిపోతూ పైకి మాత్రం నవ్వుతూ ఉన్నారేమో గ్రహించండి. నీకోసం ఏడ్చేవారు ఉంటే నీ అదృష్టంగా భావించు. నిన్ను చూసి ఏడ్చేవారు ఉంటే వారిలో లేని గొప్పతనం నీలో ఉందని సంతోషించు. మాటలు అనేవి తాళం చేయి లాంటివి. మీరు సరైన వాటిని ఎన్నుకుంటే అవి ఎటువంటి కఠిన హృదయాన్నైనా గెలవగలవు, ఎటువంటి నోరునైనా మోయించగలవు. భయం సుత్తి లాంటిది, గెలుపు ద్వారంలకు మేకులేసి కొట్టేస్తుంది. టెన్షన్ విషం లాంటిది, గెలుపుని చంపేస్తుంది. మన అమాయకత్వమే మనని బాధిస్తుంది, మన అత్యాశ మనల్ని వేధిస్తుంది, మన అజ్ఞానమే అగాధంలోకి తోసివేస్తుంది, మన అవివేకమే అంధకారంలోకి వదిలేస్తుంది. ఎవరిని నిందించి సమయం వృధా చేసుకోవద్దు. ప్రతి మనిషి బయటికి కనపడని ఒక బరువు మోస్తూ ఉంటాడు. ఆ బరువు పేరే బాధ్యతలు.